นี่น้ำหอม เอาน้ำหอมไปให้แม่ อันนี้นะ อันนี้อันขวดน้ำ ขวดน้ำ นั่นดิ ขวดน้ำ ขวดน้ำ พอมาฮอดแล้วค่ะ เป็นเด็กสวยนะ โอ้ สลิดเลย สลิดเลย สลิด สลิดเลย สลิดเลย เอาลองสลิด เออ สลิด สลิดเลย จุดใหม่เหมือนกัน สลิดเลยเนาะ ไป เอาจุดธูปจุดเทียนขึ้น เนี่ยนายจุด เออ จุดธูปไปขอไปบูชา ปักธูปแล้วอันไหนเจ้าของอ่ะ ไป ขอปะแป้งเด้อ คนสวยเด้อ จุดธูปอีหยังมันติดอยู่ อ่ะ ไป พากันเข้าประจำที่ จุดอันดอกไม้ไป ปะพรมสโลงให้เพิ่นดีๆ เฮ็ดให้งามๆ ขอทักแม่ มันมีหูแก้วตาทิพย์ ผู้เพิ่นฮู้จัก มื้อนี้มาฮอดมาถึงแล้ว แม่เอ้ย บ่ต้องเลยว่ะ คนลุกบ่ว่า เป็นไง หอมบ่ เออ หอมเด้อ น้ำ โอ้ เพิ่น ไทย เป็นไง น้ำไทย เพิ่นอันนี้บ่คน มาม่วน เฮ้ย มาม่วนนี่ท่วงเลย ตื่นท่วงเลยว่ะ ต้องเลย ขนขี้ลุก เลย แป้งไม่ได้เลยนะ แป้งอยู่ในรถนายไปเอาไป นี่นายเอาไปเอาไป หาเห็นบ่ล่ะ เดี๋ยวแม่ไปเอาเอง ต้มแป้งให้ ทาแป้งให้เรียบร้อย เดี๋ยวแม่ไปเอาไป เออ อันนี้เพิ่นดีๆ ครับผม ที่นี่ล่ะ ที่ได้มาขอ ที่วัด วัดหยังก่อนนะ วัดศรีเจริญดี วัดป่า วัดป่า ศรีเจริญธรรม ศรีเจริญธรรม ครับผม มาขอกับแม่นางตะเคียนทอง พอได้ไปเป็นแนวทางให้เอฟซี งวดวันที่ 1 กรกฎานี้ สาธุเด้อ แม่นางตะเคียน จงมาโปรดมาผาย โอ้ย ต้องว่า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 เลย มาแล้วเนาะ น้ำหอมเนาะ มา มันมาต้องเลย ปะแป้งแต่งตัว ทาน้ำหอม น้ำหอม อบน้ำหอมให้ มื้อนี้ผมก็สิได้ให้น้องดุกดิกแหละนั่งสื่อสาร มีแม่เพ็ญกับแม่นาง เออ เออ เอา บ่เป็นหยัง นั่นล่ะดีแล้ว เพิ่นต้อง เพิ่นอันนี้ก็ดีแล้ว โอ้ มาแล้ว โอ้ โอ้ ปาฏิหาริย์แท้ว่ามื้อนี้แหม โอ้ เอาแท้เด้อ บาดนี้เอาแท้เด้อนี่ โอ้ เอาแท้เด้อนี่ เบิ่งพุ้น ขนาดพ่อแท้ๆ เพิ่นยังต้องพุ้น เอา ทาแป้ง ปะแป้งไว้หั่น มา มา มาสวดให้ ให้น้อง ให้น้อง อันนี้ ให้น้องนั่ง ให้น้อง ตกเลยไข้เดี๋ยวออกมาสักที บ่ต้อง บ่ต้องเลย บ่ต้องจุดดอกธูปนะ นายกแขนคู่ บ่ต้องลุ้นดอกเลขธูป เอาเลยนี่ เอา ให้ออกปากคักๆ โลด วิมานเน ดีเป ราเช จะ คาเม ตรุณคหเน เกหวัตถุมหิ เขเต ภูมมา จายันตุ เทวา ชราธรวิสเม ยักขคันธัพพนาคา ติชันตา สันติเกยัง มุนิวรจนัง สาธุเม สุนันตุ ธัมมัสสวนกโร อะยัง ภะทันตา ธัมมัสสวนกโร อะยัง ภะทันตา ธัมมัสสวนกโร อะยัง ภะทันตา สาธุเด้อ ขอให้มาสถิตสิงร่างของนายน่ะ น้องดุกดิก ให้มันนี่ ให้มันได้ออกปากออกเสียง บอกตะโกนออกมาดังๆ โลดเด้อ เจ้าแม่เอ้ย อย่าให้ปิดอย่าให้บัง บอกคักๆ เบิ่ง เอานี่ต่อหน้าพระพุทธรูปนี่ล่ะ ให้ศักดิ์สิทธิ์คือพระพุทธรูป เนี่ย ตั้งโต๊ะมงให้อยู่นี่ เอาจังได๋ก็ได้ ขอให้ศักดิ์สิทธิ์ สาธุ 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 ปาฏิหาริย์เกิดได้ลั่นปึ๊ดเลยวะ เพิ่นอยากมา อยากมาแฮง ดีใจ ลั่นตึบเลยวะ เออ เอาเลยบาดนี้ เอาออกปากเลยเด้อ เปิดไมค์ละติ นั่นขออ่านให้ เอามาให้เห็นเบิ่ง ยัดนี่เบิ่ง เอาให้มาตรฐานเด้อ ปู่ย่าตายายเอ้ย ทุกคนมีหูแก้วตาทิพย์ โปรดให้ลูกหลานมึงดู ให้ลูกหลานเบิ่ง โปรดให้ลูกหลานเบิ่ง เอาจังๆ โลด สิบบ้านซาห้าบ้านลือ เอาให้ได้ เรียกแขกเรียกผู้เรียกคนเข้าวัดเข้าวาเบิ่ง อย่าอยู่เงียบอยู่เหงา ถ้าแม่บ่ปล่อยก็บ่มีแขกบ่มีผู้มีคนเด้ คนบ้านคนเมืองสมัยคุมื้อนี้ นิมนต์เด้อ นิมนต์เด้อ เขาบ่มาแล้ว เขาสิเอาปัจจัยใส่เนาะ ไปอยู่ไปกิน เขาบ่มีปัจจกปัจจัย เขาก็มาบ่ได้ เขามาบ่ได้ เมืองมนุษย์สาโลก เฮ็ดให้เขาเบิ่งตัว ปาฏิหาริย์ เฮ็ดให้เขาเห็น ผู้เขาเห็น ว่า เออ แม่อยู่นี่ สามารถเฮ็ดให้เบิ่งดู ให้เขาได้เห็นว่าสิ่งศักดิ์สิทธิ์มีจริง ย่าเอ้ย เฮ็ดให้เขามาเบิ่งดู บ่เฮ็ดให้เขาเห็น เขาบ่รู้เด้ เขาบ่มาเด้ เรื่องพวกนี้ เขาบ่มาใกล้แล้ว เชื่อยาก เขาบ่ปล่อยกินแล้ว เฮ็ดให้เขาฮู้เขาเห็นเบิ่ง เอาจังๆ เลย สามตัวท้ายรางวัลที่ 1 งวดวันที่ เดือน วันที่ 1 เดือนกรกฎาคม สามตัวท้าย สองตัวล่างมันออกมาจั่งใดในกองสลาก ในลูกบอล ไปเบิ่งให้ลูกให้หลานเบิ่งแหน่ ให้ เบิ่งดู เบิ่งให้เห็น เบิ่งให้มันเห็น อ้ แต่กี้ขอนใหญ่เด้พ่อ มันมาเบิ่งมื้อนี้ก็ยังสีสั้นๆ เขาตัดไปเฮ็ดอิหยัง เบิ่งฮอยตัด แสดงว่าตัดบ่ขาด สาธุเด้อ แม่นางเอ้ย ขอให้ลูกหลาน น้ำหอมทาแป้งให้แล้ว โอ้ย หอมห่วยๆ เลยบัดนี้ สวยละบัดนี้ แต่ว่าเพิ่นมาใกล้เฮา เฮาจะหอมได้ หอม เสียงบริวาร เป็นตาอยู่ตั๊ว เฮ็ดให้คนมาตั๊ว สถานที่สวยปานนี้ 683 683 683 บ่ แม่นผู้ใดน้อมานี่ สองตัวมีบ่ บ่มี ผู้ใดมาน้อ ชื่อว่าหยังน้อนี่ แม่ตะเคียน แม่ตะเคียน แม่ตะเคียนทอง แม่ตะเคียนทองบ่ แม่น ดีใจบ่ ลูกมาหา จักองค์น่ะอยู่นี่ อยู่นำกัน ดีใจ ฮะ อยู่นำกันจักองค์เกาะ หลายองค์อยู่ ได้กินน้ำแดงน้ำลูกน้ำหลานบ่ ได้กิน ได้กินน้ำกินท่าอยู่ แม่อยากได้หยัง อยากกินหยัง บ่ เป็นเทพ กินได้แต่น้ำแดง เหงาบ่อยู่นี่ เหงา โอ้ย คือบ่ให้อันญาติโยมเขามาหา คือบ่เอิ้นเขามา ปล่อยให้เขาเด้อ ให้เขาได้มาซ่อย มาดูแล มาพัฒนา เห็นบ่นี่ มาปัดกวาดมา เฮ็ดวัดซอย เฮ็ดซอย อันใดบ่มีขาดเหลืออันใดก็บอกเขาอันตั๊ว ปล่อยไปเขาในนิมิตเขา เฮ็ดนั่นเฮ็ดนี่เด้อ ตัวนั้นตัวนี้เด้อ ก็ว่าไปตั๊ว เขาจั่งสิรู้เด้ มนุษย์เขาบ่รู้เด้ คันบ่บอกเขา มันต้องเว้าต้องจาตั๊ว อันนี้สามตัวแม่นบ่ อันนี้ให้ลูกจักรอบแหน่ ลูกสิไปเอา 683 683 เลยเนาะ เอาสามตัวเข่งๆ โลด คันแม่นได้แล้วลูกก็สิเข้ามาบัดนี้ ทางบุรีรัมย์มันก็สิมา อยู่ไกลปานใดลูก อยู่ไกลก็มา มาหานั่น มาหา มา ขอให้แต่มาแม่นๆ ขอให้มาตรงๆ ให้แต่มันแม่น ให้มาปูนมาผาย แม่นแท้บ่ แท้ เออ ถามเบิ่งอีกเบิ่ง ว่าอีหยังแหน่ มีหยังแหน่ มันเป็นจั่งใด คือจั่งเป็นฝืดๆ เคียงๆ คือจั่งเอฟซี คือจั่งญาติโยมบ่เข้ามาใกล้มาไกลแท้ มันขาดปัจจัยแนวไหน หรือว่ามันเดือดร้อนแนวไหน ให้เขาแก้เขาปลดแบบไหน บอกเพิ่นรู้ มีแนวขัดแนวข้องบ่แม่ เป็นจั่งใด บ่พอใจอันใดแนวใด เขาคือจั่งบ่ได้เข้ามาเบิ่ง มันเป็นจั่งใด คือยังเป็น ปล่อยให้ว่างเปล่าแท้ ปล่อยให้เศร้าหมอง เออ ปล่อยให้เศร้าหมองแท้ ให้เขาเข้ามาบอกเขา ให้มันถืกเบิ่งดู ให้เขาได้เข้ามาสร้างมาแปลงซอยกัน ให้เขาได้เข้ามามีบำรุงศาสนาซอยกัน แม่เว้าเบิ่ง เออ หลานน้อยสิได้ไป ขัดข้องอีหยังบ่ มันมีแนวขัดแนวข้องบ่แม่ บ่ฮู้ เอ้า มันคือมาเศร้ามาหมอง แท้ เอามานี่ จั่งใดก็ขอให้มาตรงๆ เด้อ แต่ว่าบ่มี แม่ก็สิขอล้างเอาเด้อ มีหยังสิเว้านำลูกอีกบ่แม่เอ้ย ถามเบิ่ง สนทนากันเบิ่ง มื้ออื่นก็สิกลับบุรีรัมย์เด้อ ได้กลับทางไกลแล้วเด้อบัดนี้ เดินทางไกล ลูกสิบ่ได้มาแวะหาแม่อีกติ พุ้นละเดือนหน้าพุ้นแล้ว รอหลัง รอรัฐบาลไทยออก รอรัฐบาลไทยอีกงวดหน้าพุ้นละแม่ เดี๋ยวสิได้มา มายามแม่ มันไกล อีก มันไกล ไกลกัน เดินทาง มันบ่มีใบเบิก ถ้าแม่บ่ก่อน รถก็ฮ้างเบิดแล้ว เบิ่งรถน่ะ หน้ากากปิวเบิดแล้ว ปิวเบิดแล้ว พาหาบ่เป็นใจเด้อบาดนี้ สิ สิได้ใช้ปัจจัยแล้ว ค่าซ่อม ค่าน้ำมูกน้ำมันก็ จ้ะ บาดนี้ก็สิได้ขอล้างเด้อ บาดนิมนต์ลงซะเด้อแม่เด้อ สาธุ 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 นิมนต์ลงซะ นิมนต์ นิมนต์ ได้ เอาเสสัง เอาดอกไม้ไปไว้ในถ้วย เอาดอกไม้ไปไว้ใช่ไหมลูก เอาขันดอกไม้ไปบูชาเพิ่น เพิ่นว่าจังได๋เนี่ย คือจำได้บ่ เลขตัวใดก่อ 683 บ่ 683 แม่ก็บ่ได้เบิ่ง นั่น เห็นบ่ งามบ่ งาม มาคล้ายๆ กันเลย เอา เพิ่นใส่ชุดเขียวบ่ 683 โอ้ย อย่างงามเลย เห็นบ่นี่ อ่านทบทวนมาดู 683 68 68 83 เออ เอา ให้จำเอาเด้อ บัดนี้ บัดนี้ เพิ่นใส่ชุดเขียว เอาแล้ว เอาอยู่อันนั้นมีบ่ พ่อไปส่องดูเห็นหยังบ่ หม่องลูบแป้งมีหยัง หม่องลูบแป้งไว้ แต่พากันไปส่องดู เอฟซีไปส่องดู ทางเทิง ทาง ลูบข้างเทิงแม่ เทิง ทางเทิง ทางล่าง จ้า อยู่หั่นล่ะ อยู่เทิงหั่นล่ะ คือนั่นล่ะ แม่ แม่เอาดอกไม้ไปไว้เพิ่นกัน ฮะ เห็นตัวใดพ่อ ส่องผ่านมึงดู งามเลย เห็นบ่ เห็น 8 เห็น 3 ว่ะ นี่ 3 นี่ 8 เออ เห็นอยู่ เห็น 38 สี่ ชัดเจนเลย สี่หม่องให้เพิ่นเบิ่งแน่ๆ ล่ะ สี่ตรงคอน เอฟซีเบิ่งเด้อ เอฟซี เดี๋ยวมันจำชื่อ แต่เบิ่งหน้าแม่ นี่ 3 นี่ 3 นี่ 3 นี่ 8 ตัวเดียวกัน ตัวเดียวกัน 38 แต่ทั้งเทิงเป็นเลข นี่เป็นที่ดี เลขของสาม เพราะว่าเรื่องเลขอะ เออ 638 738 เนาะ งานออกเบิ่งอีกแล้วนะนี่ หม่องเดียวนี่ล่ะ หม่องเดียวนี่ หม่องเดียว ลูกแป้งที่เห็น เดี๋ยว ไม่พร้อมอีกนะ มันจะงาม เอาขึ้นงามๆ เด้อแม่เด้อ เป็นยังไง ผมเลย ผมเลยขึ้นอย่างงามเลยอ่ะ เอฟซีเบิ่งเอาเด้อนะ ตัวใด เห็นตัวไหน ตัวใดอ่ะ พ่อเห็นตัวใด ตัวไหน เอาย้ำชัดๆ ดู เห็นตัวใด บัดนี้ เอาเด้อ บัดนี้ เอฟซี ตามสายตาของพ่อเลยเด้อ พ่อเห็นเด้อ บัดนี้ บัดนี้ขึ้นให้พ่อเห็นแบบนี้เด้อ เลขสามตัวสิมี 2 นำหน้า 2 8 5 ที่เห็น 285 ที่พ่อเห็นนะ แต่ว่าเอฟซีเห็นตัวไหน ครั้งแรกว่า 38 อ่ะ บ่แม่นบ่ บัดนี้มันเปลี่ยนนี่ เห็นบ่นี่ มันเป็น 85 285 นี่เห็นบ่นี่ 2 คือก่อนนี่ 2 8 อยู่กลาง บัดนี้ 5 มาอยู่ท้าย มันบ่แม่น 25 52 แม่ว่า แต่ว่าเรา มันก็อยู่ในนี่นะ นั่นอยู่นี่นะ เนาะ หากระดาษไปมา ข้างล่างนี่ว่า 25 นี่ 52 สองตัว อยู่ใต้บ่ฮู้แล้ว ชัดเจนเนาะนาง แจ่มเลยนะ เพราะว่าบ่เห็นนำแล้ว บ่เห็นเลข บ่เห็นกระดาษหั่นดอก หากระดาษก่อน กระดาษบ่มี เดี๋ยวคราวเทื่อลืมนะ ตัวใดก็พ่อ 285 เออ ตัวลืมสิได้ ให้เขียนติดไว้ เขาเบิ่งใน 285 เออ เออ ตัวเลขนี่ นั่นล่ะ เขียนนะ หาบ่เห็นแล้วกระดาษอยู่ไส เปิดเบิ่ง เขียนไว้อยู่ นี่แห้งขึ้น นี่ แม่ตะเคียน เขียนตัวใดใส่ปากกานั่น สี เขียนเลย 285 มา ต้องเขียนสีใดคะ เขียนเนี่ย ห้อง เขียนเลย 285 เขียนให้เพิ่น ไป มาส่องบางที เด้อแม่เด้อ นี่ เขียนต่อนี่ มานี่ เออ เออ นั่นล่ะ เขียนตัวบอกง่ายๆ ไว้โลด 285 เออ นั่นล่ะ 285 ชัดเจนแล้วบัดนี้ นั่นล่ะครับผม นี่โตเห็นขึ้นจากในขอนเด้อครับ เอฟซี นี่เห็นขึ้นหม่องเพิ่นทาแป้ง ไอ้ตัวนั่นน่ะ 6823 นั่น น้องดุกดิกเพิ่นนั่ง เพิ่นนั่งได้ บาดนี้คือสิมีโชคมีหมานเนาะ 285 285 ตัวนี้เป็นหยัง ตัวนั้น 685 685 เออ 683 หลงปากออกตัวใด 685 เออ 685 บ่ เออ เว้าลงนะ 685 685 ตัวใด เอา 285 หื้อ 285 เอา 285 เออ ให้เพิ่นขึ้นให้เห็นนั่นล่ะ เอา สาธุ สาธุ ให้ปังๆ เด้อ ใส่ไว้อยู่ไหน เอา ครับผม เอา บาดนี้ เอฟซีเอ้ย เบิ่งเอาชัดเจนเด้อ เออ นี่ละ บาดนี้ ชัดเจนแล้ว ครับ ผม ท้ายนี้ผมก็ขออวยพรให้เอฟซีสู่ผู้สู่คน จงมีโชคมีหมานนำกันสู่ผู้สู่คนเด้อ สวัสดีครับ